อนเด้อโยมพ่อโยมแม่ มื้อนี้ก็ว่าตามรัฐบาลไทย ครับ ส่วนรัฐบาลไทยก็ขอมื้อคืนนี่ล่ะ รัฐบาลไทยก็ได้ ขอมื้อคืนนี่ก็ได้มาแล้ว สามตัว สองตัว ก็มาตัดเล่นคือเก่า ตัดเล่นในเลขสามตัวนั่นล่ะ เลขนั่งขอมื้อคืนนี่ติครับ แม่น บ่ว่าไทย บ่ว่าลาว นั่งขออยู่ข้างล่างมันบ่ เนี่ย อยู่ข้างบน บ่ได้เข้าไปข้างล่าง ยุงมันหลาย เลาะโบสถ์นี่บ่ หลวงพี่ แม่น เป็นรอยมาบ่ครับ ถามว่ามันลอยมาบ่ มันก็ว่าลอยมาล่ะ เพราะว่ามันเห็นรอยไม้ขีด ไม้ขีดออกมา ปู่เพิ่นมาบ่ครับ ถามว่ามาบ่ มาทุกเทื่อที่ว่าเชิญมัน ปู่ใดครับหลวงพี่ ปู่ศรี ปู่ศรี แม่น ปู่ศรีนี่บ่แม่นศรีสุทโธเนาะครับ บ่แม่น เป็นปู่ภูมิ แม่น ปู่ภูมิวัดภูมิว่าอยู่นี่ ภูมิปู่ศรี เจ้าเมืองเก่าอยู่นี่ มันเป็นเจ้าเมืองบ่ แม่น อันนี้เป็นเมืองแม่นบ่ครับ คือจั่งปู่กุดแห่น่ะ เป็นเมือง เมืองเก่า เข้าไปนี่ก็เห็นแล้วนั่น หม่องสถูปหม่องหยัง แต่ว่ามันก็มีงูเฝ้าอยู่ งูใหญ่เฝ้าอยู่ โอ้ย เข้าไปนี่เห็นโลดแม่นบ่หลวงพี่ เห็น ขดลงงงอยู่นั่นน่ะ นี่บ่ เนี่ย อยู่ซื่อนี่เด้ อยู่ห้องน้ำ อุ้ย เป็นถ้ำนี่ตั๊ว เป็นถ้ำโตห้าวยังเนี่ย ผู้ใดเข้าไปก็เห็นบ่หลวงพี่ ส่วนมากสิบ่มีคนกล้าเข้าไปดอก เขาเจ้ารู้ คันเข้าไปนี่มันเห็นโลด แม่น งูจงอางบ่ครับหลวงพี่ แต่ว่าจงอางนี่ก็สิว่าได้ล่ะ มันสีดำ สีดำน่ะ ใหญ่ยาวประมาณ 7 เมตร บู โอ้ย สิงดง โอ้ย ว่ามันซ้ำกกขาเลยล่ะ งูตัว หลวงพี่เข้าไป บ่แม่นงู ไปเห็น ธรรมดาแล้ว ได้โดนไหมครับ บ่แม่นเข้าไปเห็นแล้ว ออกมาฮอดหน้ากุฏิออกมา โอ้ งูน่ะ อุ้ย อุ้ย แล่นนอนมาพี้ เลื้อยมาพี้ ออกมานั่น กิน อยากกินอิหยังอยู่พี้ โอ้ย ซุมหมานี่คือเป็นตาย้านแท้นี่ โอ้ย หมาแล่นแตกนี่นะ บ่ อย่านอนดีเด้ออีนี่ แล่นแตกนี่เบิดแล้วมา ซึ่งเต่าตัว เต่าก็ตัวเพียงหัวเข่านี่เต่าก็ได้ เต่าเพชร โอ้ย เต่าใหญ่น่ะ แม่น เต่าเพชรสิประมาณนี้ เต่าสิประมาณ 100 โล 100 กว่าโลอยู่ เต่าอยู่ ทั้งเต่าทั้งเผิ้งอยู่นำกัน ทั้งงู โอ้ย สัญญาณเขาไปใส่บัดนี้ แท้ว่าซั่น แท้ แท้ ออกงวดนี้แท้ๆ 97 ขอใส่อีกแล้ว ออกเก้า โอนเพิ่นฮ้องเก้าเทื่อ ลงโชคพอดี เข้า เข้า ว่าซั่น เข้า ลงโชคพอดี เดี๋ยวเดี๋ยว โอ้ย ตาย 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 โดนห้ามแล้ว ขนาดบ่ทันฮ้อนนี่ เน็ตไปใส่บุนี่ พี่น้องก็สิด่าเลยเนี่ย เป็นนำสัญญาณนี่ เสียงอันนี้เนาะ คือดังโพดเนาะ เสียงหมด บางทีนิมนต์ครับ รับประกายน้ำตัว เดี๋ยวอย่าเฝ้า เดี๋ยวกำลังขึ้นนั่นอยู่ อันเขียนกระดาษไว้ก่อนติ เวลาบ่ทันได้ขอ อย่าเขียนเลยดิ อย่าเขียนขนาด มัน เอาไปนำ มีตัวใดแน่ครับหลวงพี่ สามตัวบ่ สามตัวนั่น 785 785 แม่น กับ 97 เลขสัมปทาน นี่เป็นรัฐบาลไทยเนาะ ครับหลวงพี่ โอ้ ดังอีกบ่งวดนี้ 97 ดังซุงวดแล้วค่ะหลวงพี่ มันก็จัง 95 นี่บ่ แต่ว่า 85 85 85 97 นี่สำคัญจริงๆ ว่ะ นี่เราได้อัดคักๆ เลย 85 กับ 97 แม่น 85 กับ 97 เก้าหมุนหัวเป็น 67 อีกบ่หลวงพี่ 67 บ่ซื้อ ฮะ หัว บ่มักอีกแล้ว ที่บ่เอา สิบ่เขียน แต่ว่าโยมน่ะซื้อก็ซื้อ แต่สิบ่เขียนลงให้ 67 นี่บ่ออกเด้อพี่น้อง ถ้าจะซื้อนั่นซื้อ 98 จะไปซื้อ 67 มันเสียเงิน 67 มันเสียเงินว่าซั่นหลวงพี่ว่า จะซื้อ ซื้อตัวใดก็ ซื้อ 97 98 นั่นถ้าสิซื้อ 97 98 วันที่ 16 เนาะ 16 รัฐบาลไทย ขึ้นลงไว้นำก็ดี ถึงบอกว่า 97 98 ขึ้นไว้โลด มีวิ่งบ่หลวงพี่ 78 ก็มีอยู่แล้ว 79 9 ก็มี วิ่ง ถามว่าวิ่ง ถ้าสิวิ่ง วิ่ง 7 เด้อ งวดนี้ให้วิ่ง 7 เพราะว่ามี 7 บน 7 ล่าง 7 บน 7 ล่าง ถ้าวิ่ง วิ่ง 7 เด้อพี่น้อง สายรูดสายวิ่ง 7 สี่คู่เป็นแขน รัฐบาลไทย วิ่ง 7 ตามนี้พอ ถ้าสิซื้อ ซื้อ 97 98 67 บ่เอา อันนี้คือมักส่วนตัวเด้อ 97 กับ 85 มักส่วนตัว ถ้าบ่มักตัวที่ลูกวงให้ก็ 87 75 นี่ก็ได้ เลขน้อยๆ เป็นแค่ รัฐบาลไทยของพี่โต้ง เบิ่งเลขไปแต่พี้แล้วครับพี่น้อง